봄에게 박금속 산드는 것은 면살에 꽃 한 송이 피워 가슴과 가슴으로 근근히 적셔가는 일이라는 걸 봄, 너는 아느냐 넘치도록 적신데 겹겹이 쌓인 꽃잎 알려가도 볼을 삶에 굴러라는 걸 봄, 너는 아느냐 살다보니 입마다 폐살만 오르는 건 아니더라 소나기 한 번 퍼붓고 나면 두 다른 봉울이 한 겹 한 겹 벗겨지고 실시 없는 빈 가슴만 남는 것을 그래도 올 때면 옳아 내 차가운 오름장을 깨고 너를 들어앉을 것이니 작은 풀밭 하나 만들어 크지도 않고 작지도 않게 고만고만한 가슴으로만 물러있다 가거라 고만한 가슴이 소나기 한 가슴이 아느냐 짜기 앗 아느냐 baj